當日真愁做愁背後面前，上帝真正係惜你。哈利路亞！ 攏總兄弟姊妹，大大細細行前來，愛記得耶穌大愛，你是光，倒轉來。攏總兄弟姊妹，个感恩，一切个榮耀送分上帝，在耶穌基督名。感謝你，主，𠊎相信聖靈有到𠊎兜儕心中裡底，有到各儕各儕个屋下聽這聚會个，攏總無會跌忒。Sama有上帝分最好个恩典，𠊎兜得若个福，平當晝，透過若个話語，𠊎兜得福，𠊎兜得勝。膏抹𠊎若僕人傳若个話，膏抹每隻若細人聽若个話。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告。自家齊齊來講，阿們。也拍手分主耶穌。朋友，坐自家說一句，哈利路亞！ 哈利路亞！ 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 講若背後聽，耶穌惜自家。阿們。Shalom，請坐，攏總大平安。但毋係自家會說哈利路亞呢？說哈利路亞表示自家開心快樂个人，阿們。自家越係開心越快樂个人，自家得上帝个福，自家得到佢最強个力量，阿們。當自家得到一個強个力量來講，麼个無心薄弱啊，有麼个痛苦啊，有麼个問題啊，都自動佢彈走。但係呢，因為自家心中裡快樂，最好个藥。阿們。心中裡越快樂，麼个事情都毋記得。哦，當時無，麼个都毋記得，係無呢？啊，故所一切愛快樂，心中裡底。阿們。自家最快樂个人，上帝个anak最快樂。今日到今日面前，自家又愛慶祝一個最快樂个，都係主耶穌來世間个日子。阿們。主耶穌來世間帶最大个福氣分自家。阿們。啊，今當晝啦，吂有落福音之時，𠊎愛講兄弟姊妹聽，自家有一位兄弟在KS Tubun Roban肚个地點，安到阿光，阿光哥𠊎識个，阿光伯你都識个，呀，都過世轉天堂了，呀。第二，你兜儕兄弟姊妹，上年都佢个輔導人啊，今下都佢在Roban肚个地。第二，講上幫係有坐車輪來無樣个，記得去。椪東甲來个啊，該隻阿伯啊，啊，佢過世，佢先行一步，佢最快樂个人啊，該麼个相啊？該麼个相，感謝，恁強，恁強咩？啊，啊，這裡隻阿哥啊，啊，第二，啊，佢先轉天堂，自家打敗後轉，因為自家个屋吂好抽，阿們。佢个屋好抽了，佢先轉，最快樂个人，自家還在世間裡歇到，自家還恁多愛對付个，還恁多愛對戰，還恁多愛戰爭。家庭肚上還愛佮公婆戰爭，係無啦？在生理方面還愛戰爭啊，身體个方面還愛戰爭啊，啊，恁多愛戰爭。但係自家在耶穌基督个方面，戰爭毋戰爭，自家都tetap得勝个人。別人戰爭來，自家有用有用，最尾自家都係得勝个人。雖然這下自家有痛苦、有問題面前裡底，但係到煞尾問題啊，到死尾問啊，自家tetap贏个人啊，tetap得勝个人啊，但係呢，因為自家上帝贏了分自家了，自家个耶穌贏了分自家了，自家都比贏个人又過贏个人，比得勝个人又過得勝个人。Makanya今當自家能在這裡來參加這個聚會，兄弟姊妹，就係最得勝个人。阿們。哈利路亞。腓立比書第4節樣講到，Filipi 4 ayat 4。佢个經節樣講到，Bersukacitalah senantiasa，時常愛開心，時常愛快樂，在上帝个方面，呀，時常愛快樂，在上帝个方面。加一輪个講一句講，愛開心，愛快樂。有快樂个人無啊？你兜有快樂个人無？啊，毋好愁，毋好噭，自家都最快樂个人哈。應該自家愛開心，愛快樂，但係啦，因為自家佮上帝共下，因為自家上帝个anak，因為自家上帝个人，你毋會快樂，自家毋會開心。就wali kota个anak都很開心快樂啊，總統个anak都很開心快樂啊。Apalagi自家上帝天父个anak，好過開心，好過快樂。阿們。恁多人認為開心快樂，當佢个心態噴噴。恁多人都恁樣人，恁多人因為佢開心曉得到快樂，佢歇大大个屋，坐好好个摩托，佢細伙，佢孫帶佢去尞，去飯店食好好个飯，恁多人都恁樣人。OK，該可以咯，開心快樂啊，有樣个福氣好享受。但係𠊎講兄弟姊妹，你个開心快樂，係講單希望該世間裡个生死，時常會搣自家灰心，時常會搣自家激心，時常會搣自家愁慮。但係呢，世間裡个開心快樂，無永在，無永久个。但係自家依靠上帝个來个開心，該都係永久分自家个開心。因為耶穌基督就係開心。該自家開心，都係從耶穌基督个來个。自家心中裡有耶穌，會得自家有開心有快樂。Makanya講若隔壁聽背後聽，但係看若面恁無開心。你講佢兜包完，係𠊎打開打開心，你看到係無呢？因為包完你看毋到𠊎面開心，係無呢？快樂，慢慢恁个，啊，愛開心快樂呀！因為自家个快樂，自家開心，無tergantung到，無依靠到世間裡个情況，無依靠到世間裡个社會裡个攏總一切，無依靠到，哦，像當自家个dompet噴噴，𠊎得到開心快樂。該無咧做得，毋係講毋好，tapi毋好依靠該咯，你依靠該咯，自家會激心，會煩惱，該下該毋係永久个，自家會灰心，啊？哦，𠊎無鐳會得毋到開心。𠊎愛講兄弟姊妹聽，你有鐳無鐳，自家tetap有開心。耶穌基督在自家心中肚，佢就係自家个開心快樂。自家愛有樣个思想，愛有樣个想法。啊，自家个開心快樂，毋係依靠這世間裡个東西，毋係依靠𠊎操心無多，毋係依靠𠊎食好好个屋，毋係，該memang做得。Tapi毋係依靠个咯。有該好好个屋好歇，有好好个車好坐，dompet有多多鐳，細伙本係自家賺个鐳，OK，該得好个福氣。Tapi自家个開心快樂，毋係依靠个咯。該同意該𠊎儕拍手分主耶穌。自家个開心快樂，從自家个聖靈有心中裡底。呀，聖靈有裡肚佢帶自家去開心快樂，因為基督係開心快樂。或者自家个開心快樂啊，毋係單淨，哦，𠊎歡喜，無麼事情，順順利利，𠊎得到開心，得到快樂，毋係。𠊎愛講兄弟姊妹聽，自家好甲毋好，身體健康毋健康，自家tetap有快樂裡肚，有開心裡肚。但係呢，講若隔壁知耶穌裡肚，自家个開心快樂啊。阿們。啊，𠊎講兄弟姊妹，這个聖經肚寫，在使徒行傳啊，也安到Paulus佮Silas个啊，佢當佢傳福音之時啊，定該班人揸落飛落暗間肚啊，在暗間肚啊，佢腳定拖同鎖鏈兩个，毋知麼个樣，卡了穩穩，無好停動，手拖穩，把跌落水中央个這个暗間个這个。四周圍有暗間人个都共下哭个。Tapi在該地，佢愛激心也係愛快樂。聖經都講啊，在Kisah Rasul 16:25啊，Kisah Rasul 16 ayat 25。你看佢个，雖然佢个肚个定暗間，定處罰，定人打，又出血，又分人拖穩鎖鏈，手翹翹穩，腳翹穩，但係這个經節講到，tetapi kira-kira tengah malam，半夜，差不多係半夜該下，這个Paulus佮Silas禱告，禱告然後唱歌，唱歌兩个問你，唱歌个人係開心快樂也係激心个人？親像快樂開心个人唱歌，係無呢？了頭先講，無因為若錢財樣，係嘛？啊，較快樂開心間，真係毋會悔改，真係講加下來啊！耶穌係講會倒轉來啊！阿們。記得愛傳分自家屋下人知，親戚朋友知啊，毋好真為若錢財啊！你愛得開心快樂，係在耶穌基督啊！毋好真講加下來悔改啊！耶穌佢講會倒講轉來，到佢倒講轉來，你忒慢無見，你愛開心快樂，死路一條。阿們。自家得到這開心快樂，愛自家傳出，分自家屋下人知，分了佢使到佢得到這開心快樂。阿們。哈利路亞。半夜，佢禱告、唱歌，kepada Allah，唱分上帝聽。底肚个這兜人共下哭个，攏總聽得著，攏總聽著。Jadi，這个講自家知个這福音啊，佢頂頭人暗間都哭个，開心快樂，無對這裡底个情況，會暗間都手翹等、腳翹等，一樣樣，又有開心，又有快樂。阿們。目的呢，這真正佢暗間都啊，手腳頭等，佢曉得著開心，曉得著快樂，曉榮耀上帝，曉讚美上帝，唱歌分上帝，曉禱告。阿們。啊，這下，從今下開始，兄弟姊妹們，阿哥、阿叔、阿姨、阿兄弟姊妹，你得著痛苦，毋好講𠊎毋曉開心，毋曉快樂啊！恁噭啊，噭好噭，毋好分佢拖下去。愛反轉來，𠊎當愛噭，心肚有聖靈，有上帝，𠊎愛開心，𠊎愛快樂，自家全能个主，阿們。哈利路亞！𠊎愛講兄弟姊妹聽啊，你兄弟講這過世先轉天堂个，𠊎前幾日先去看佢，𠊎佮隻朋友去看啊，兩隻腳樣翹翹个啦，樣个睡覺翹，你啲老人腳啊，腳翹个咧。愛對佢切一面啊！𠊎講你係曉麼个搣下無？毋係該一時半下係恁苦哦，兩隻腳樣翹翹，樣麼人一時半下。佢師傅自家一對佢面，真是痛到个腳緊翹硬哦。𠊎乜禱告咯，該禱告到，上帝你能共佢搣切搣切來啊，講，係無呢？啊，該乜麼人啊？喊𠊎對該个親啊，啊，該个心痛啊！無閒你過幾日啊，該做裝修你兩三日啊。你最尾你𠊎去看佢个朝晨啊，𠊎去到落去，應該嚇到个腳會切切。無痛，上帝共佢搣切个，透過佢師傅共佢著衫褲，共佢搣切切，你个腳無翹。自家个上帝最能个上帝，阿們。有麼个佢無本事做个？你兩筆翹翹，佢會共你搣切來。你个思想翹翹偏了，佢會共你搣切來。阿們。你个心肝偏偏翹翹，佢會共你搣切來。心肝偏偏翹翹意思嘛，毋充實个人啊。佢會共你搣切來。再話毋通佢彈你，你帶佢轉天堂，轉哪裡？自家个上帝耶穌基督全能，該腳个，該嚇到个，該毋相信个，到了高山啊，這嘛，毋相信啊，自家禱告，自家毋服樣啊，係無？去到會看到嚇到，欸，會切切樣个啊，生毋會。該不樣个人講，該啲，𠊎所以識个，該啲侍奉，該啲帶領个有小組个啲。𠊎講，你兜喊𠊎禱告，叫師傅去就，你看落去恁苦咯，樣頭去樣看下看下樣呢。佢講，樣般人會有麼个慘到無意思？講在耶穌基督出過世，麼个無慘，麼个切斷。佢耶穌个子女，耶穌个人，無麼生死。人過世，各儕各儕有个路，各儕各儕有个方式。基本上人看到，樣失去失去，慢慢自家人類看到恁樣過，但係毋使愁，毋使噭，佢个cara佢轉忒樣人，啊，佢个cara忒樣人。毋使愁，𠊎講無喊𠊎禱告，都毋得𠊎講，𠊎禱告，𠊎毋會先轉去了，慢啲對對。該得𠊎講个半夜，你都點走下去。根本就共𠊎兄弟姊妹發了，喊𠊎禱告，毋係共𠊎禱告走，佢講，係恁樣樣人啊。人係也禱告个，你暗過，點鐘佢都看𠊎个，看𠊎寫个，啲WhatsApp个，啲樣，欸，根本就係恁樣講啊，毋使係，來，使喊𠊎禱告了，來。禱告好，毋係錢都毋係轉安。你問个，講啊，無先開開禱告，你能夠禱告个，得佢也按時哦，好一點。了，按牙肚屎皮樣樣个下了啦。博士本上帝。自家个上帝，這下个時間大訪問。大神蹟發生。Asal你相信，你接這个大訪問，你接這个神蹟發生顯出在自家个生活中。阿們。全能个上帝，拍手分自家个主耶穌。也你自家對自家上帝个anak，愛開心快樂，無難。但係呢，思想變轉來，耶穌基督永在𠊎心中肚，也𠊎个開心快樂從佢个來个，佢有了肚，無一定𠊎曉開心，曉快樂。阿們。哈利路亞。自家仰般人兼買个福氣呢，自家就開心快樂呢。𠊎講兄弟姊妹聽，第一，自家得到全能个力量，強个力量。係个翻譯乜講，mendapat kekuatan dari Tuhan，得到上帝个力量。啊，自家就開心，有力量上帝分自家。係啊，在這个Amsal 24第10章恁樣講到。Amsal 24第10章，箴言書24第10節樣講到：Jikalau engkau tawar hati，灰心个人曉開心啊？灰心、曲心个人啦，當然佢毋曉開心，毋曉快樂啦，係無呢？Pada masa kesesakan，有迫切个人乜灰心咯，痛苦咯，tetap佢毋曉用个，毋曉開心快樂啊。聖經都講，到你迫切，你毋曉開心，毋曉快樂，你灰心，你个力量恁細。Kecillah kekuatanmu。還有看看兄弟姊妹kan？啊，berarti自家係講無開心、無快樂个人，自家無一隻強个力量，細細，對問題毋贏哦，兄弟姊妹，阿們。Berarti自家愛贏，一切自家對付世間裡底，自家經過个，自家愛得勝，愛開心快樂，因為耶穌基督在自家心中。阿們。哈利路亞！Berarti自家開心快樂都係自家个力量，分自家曉來對付一切痛苦，對付一切个問題，對付一切社會裡底个生事。乜自家痛苦，乜自家無本事開心个。啊，啥人有力量，有上帝个力量，你記得有上帝个開心，記得，記得。自家曉贏，曉能得到最好个福氣。阿們。哈利路亞！啊，第二來講，這个一个，還有个轉當个分兄弟姊妹聽啊。對這開心啊，在聖經肚寫有隻先知安到哈巴谷个啊。个 Habakuk 3 ayat 17 dan 18，Habakuk第3啊，17佮18啊，你看這隻講啊，這先知，上帝个先知講啊，sekalipun pohon ara tidak berbunga，這个pohon，這ara pohon無開花，pohon anggur tidak berbuah，葡萄樹無打子，pohon zaitun mengecewakan，zaitun樹，乜自家灰心，又無打子，無利息啦。Sekalipun ladang-ladang tidak menghasilkan bahan makanan，佢種耕種無啊，種菜，撇在種麼東西啊，無利息啊。Kambing domba terhalau，kambing domba又無羊啊，綿羊啊，羊麼个都無个樣啊。啊，dan lembu sapi也係無。Lembu、sapi、牛，麼个都無，berarti麼个無啦。但係你看啊，namun aku bersorak-sorai di dalam Tuhan, beria di dalam Allah yang menyelamatkan dia。但係這隻哈巴谷這隻人會曉呢？麼个都無就啊，頭路毋好，生活毋好，工作毋好，種耕个無利息，葡萄樹無打子，乜表示自家這做麼个毋成，該做無了無？試著恁苦，無錢財。但係佢講麼个？Aku akan bersorak-sorai dalam Tuhan，𠊎本本拍手快樂在上帝个方面。Berarti佢知，佢个開心快樂个拍手，有歡喜个心，毋係從這世間裡底个一切个生事。佢个開心快樂个拍手，因為有耶穌佢講，有上帝佢講。今當晝兄弟姊妹，切愛有樣个看法。自家个社會裡歇到可以痛苦，可以問題，生活可以毋順，但係自家一樣曉來讚美主，曉來拍手分上帝，因為上帝就係自家个快樂，上帝就係自家个開心。阿們。哈利路亞！啊，就係第二來講，仰般人自家曉有開心快樂，一切情況，本本講來講去就係親密佮上帝。有親密佮上帝人，tetap一定得到快樂，得到平安心，得到平靜。你係無來親密來講，無到來佮上帝來溝通，有問題你tetap tambah苦。自家越有問題，越有生事，越痛苦，自家越親密佮上帝，越愛親近佮上帝。但係呢，因為世間裡底無人能夠救自家，單淨耶穌基督上帝正能救自家。阿們。佢全能个主，若麼个痛苦，佢能夠開路分你；若麼个問題，佢能夠開路分你。耶穌基督厲害，拍手分佢。哈利路亞！自家个上帝，相當能个上帝。呀，愛親密佮上帝，自家越親密佮上帝來講，自家得到麼个恩典，得到麼个利息？𠊎講兄弟姊妹聽，頭先𠊎講个啊，這个保羅佮西拉在暗間肚个手銬穩、腳銬穩，佢越親密佮上帝，越禱告、讚美上帝、唱歌分上帝，該乜親密咯，又佮上帝來溝通咯，係麼个發生？神蹟發生，暗間門一層過一層打開來。阿門。這下若个門，麼个門路關忒，若開心門路定關忒，若快樂門路定關忒，若生理个方面門路定關忒，若个病痛知道無路醫定關忒个門路，唱歌讚美上帝，上帝能夠做神蹟。阿門。這个真子出了，分自家知了。這保羅佮西拉暗間肚唱歌，全暗間人知。唱歌，上帝做神蹟，全暗間門打開來，這暗間頭還得救。佢打開門，佢嚇到這暗間頭啊！分佢負責人掌這个定庫个人，但係這門來定開來，打得佢命無忒。佢會徛到想愛自殺。這保羅兩隻唱歌讚美上帝个，欸，毋好傷害到自家。佢就問佢，毋好傷害𠊎家來講，這下𠊎仰般人啊？相信耶穌基督，你全家得救。阿門。今當晝有个講分自家聽，相信耶穌基督，全家得救。阿門。哈利路亞。也你恁樣講，這个開心个快樂自家會得到啊，毋係照一切个情況啊，痛苦个情況一樣開心。這个講短來講啊，這快樂啊，這个開心啊，就係一个決定自家揀个。毋係情況，毋係自家，自家揀決个決定。𠊎愛開心，自家揀斷，自家決定。這下兄弟姊妹聽，𠊎毋知你有麼个痛苦，𠊎毋知你有麼个問題，但係𠊎愛講兄弟姊妹聽，開心快樂，你自家單儕揀決定，你也愛揀決定，𠊎愛快樂。耶穌个快樂个開心，從你个心中裡頭噴出。阿門。哈利路亞。愛仰般人？愛佮佢來親密，讚美佢，唱歌，拍手，快樂，對上帝个面前。毋好懶禱告，毋好懶唱歌，毋好懶讚美。你愛勤讚美，勤佮佢親密，佢分你撇撇个快樂，撇撇个開心。阿門。哈利路亞。啊，自家有樣人个痛苦，記得，記得，𠊎這下講兄弟姊妹聽，有麼个問題，在你个生活中，有麼个問題，這下你試著毋夠，無得到開心，讚美主。思想記得，記得，落若腦屎，落若心中肚。耶穌有你个，𠊎个開心快樂從耶穌个來个。耶穌這下在自家个心中肚，會知自家一定得到佢个快樂，一定得到佢个開心。但係呢，有一段福音講，自家个心中裡底就係上帝个屋。在二哥林多書講，bait tubuh，bait Allah，自家个tubuh，bait Allah，自家个心，心都係上帝个屋，上帝住，聖靈裡肚歇。Berarti兄弟姊妹，無alasan好講自家無開心，無alasan好講自家得毋到快樂。但係呢，因為這快樂个頭在裡肚啊，佢自家從自家得到快樂个在你心中肚裡底啊。Makanya自家越來愛越近上帝，越來愛增加親密佮上帝。生死來，毋好搣自家个信心退步半滴。自家落這个放忒這2021年个年方，愛落2022年，𠊎愛講兄弟姊妹聽，問題自家毋知麼个發生，自家个前途自家毋知麼个發生，社會無一个確定自家。但係自家在耶穌基督个方面，自家一定得到確定个路線，一定得到上帝个安排正分自家个前途。上帝前途分自家平安、快樂、得福，去得勝个路。Makanya自家有上帝，毋好放忒自家个信心，一滴毋好走散，分這个社會來搣自家走散个，毋好，一滴毋好走散。越痛苦，自家越近上帝，越有問題，愛越近上帝；越有麼个生事，愛越來禱告讚美上帝。𠊎包你得到上帝个快樂，得到平安。苦無？Memang恁苦，memang恁難，但係自家愛來戰過去，自家愛來靠過去。𠊎相信上帝个平安，上帝个快樂，上帝个開心，噴人出在你心中肚。到這个快樂心中你噴人出，你就得到新个力量。你得到新个力量來講，你能對付一切你个問題，能對付一切你个生事，能對付你一切个痛苦。相信儕拍手分主耶穌。阿門。哈利路亞！自家一定這下越來愛越近上帝哈，因為自家愛落22年，𠊎相信上帝準備將最好个福氣分自家得，在22年等正哦。因為自家看上帝个恩典，從1月牽帶到自家過12月。這下到12月，自家還健康健康，還今當晝還了拍手分上帝。落22年，𠊎相信上帝一樣牽帶自家，一樣祝福自家，一樣分自家最好个恩典得。阿門。一樣分自家平安，一樣分自家快樂。有麼个痛苦，毋好爭，毋好爭痛苦。講上帝知，自家得到有个痛苦，感謝上帝。透過這个痛苦，𠊎个信心增加強。阿門。恁樣正對，毋好有麼个生事，哎喲，忒哦，哎喲，昏哦，哎喲，死哦，毋係恁樣。有麼个生事，有麼个痛苦，哇，哈利路亞，感謝上帝，透過這个痛苦，透過這个問題，𠊎个信心一定增加現。到𠊎个信心一定增加現，上帝一定帶𠊎去得勝个路。阿門。哈利路亞。有病痛來到自家面前，毋好講，哎喲，發到病啊，毋曉好啊。毋好恁樣講啊，自家个心志在啊，記得啦。講毋曉好，該佢會永久毋曉好啊。阿門。透過這个病，上帝允許發病，吂好，𠊎相信上帝準備正，𠊎个身體得福，𠊎个身體平安，做麼个个時間吂到。恁樣正，阿門。感恩上帝，感謝上帝聖靈，有分𠊎隻力量，𠊎發病還有力量，還能夠讚美主。阿門。𠊎上幫頂到這个COVID，𠊎乜讚美主。𠊎乜讚美主。會苦無？Memang在世路恁難愛讚美，發到病啊哈，tapi自家愛靠過去，自家愛靠佢，自家曉讚美，自家這下讚美，心肝裡底得到平靜，得到快樂，這个病一滴一滴佢愛走開去。阿門。哈利路亞。啊，𠊎也毋知兄弟姊妹有麼个痛苦今晡日啊，但係𠊎就知一樣，自家有世間裡歇到tetap有問題，但係𠊎就知一樣，自家都係上帝个子女，上帝个anak，一定得到上帝个快樂，一定得到上帝个開个得勝个路分自家。你麼个痛苦都好，自家tetap ujung-ujung都係得勝，最實尾最係得勝。阿門。Makanya自家做隻基督徒，毋係開頭，毋係半中央，自家從頭到出尾。麼意思？毋好半頭路廢，一頭一下信，從信到出尾，自家得上帝个恩典。因為人生歇在世間都係暫時个，日後自家去永久个地方，永久个地方在哪裡？就係天家个地。阿門。自家世間裡歇到都暫時个，自家會痛苦，會麼个，毋怕。阿門。但係自家禱告，自家也求主上帝分自家力量，來擔自家一切个痛苦。記得自家毋係在世間裡嘆，自家還有最好个地方，上帝準備正分自家个。哈利路亞！拍手分自家个上帝，𠊎請這高琴打鼓上來，自家个福音，自家个聚會到這為止，今當晝，兄弟姊妹有得福，有得上帝个快樂。𠊎愛看上帝快樂个人。哈利路亞！快樂个人，tetap有擎手，有看見目珠看得識。啊，𠊎看大家快樂得勝个人啊啦，佢目珠笑了啾啾啊，笑了快樂快樂啊。阿門。哈利路亞！來，自家來讚美主。樂，開心，快樂。𠊎兜有新个力量，𠊎兜有新个力量，有強壯个力量。𠊎兜能夠對付社會裡个問題，痛苦𠊎能夠對付，問題𠊎能夠對付。𠊎兜儕知上帝帶𠊎兜去得勝个路。這開心快樂都係𠊎兜儕，𠊎兜儕行个決定。正在這社會裡面个情況，社會裡个情況，一切个情況，毋曉滅忒𠊎兜个開心，毋曉除忒𠊎兜个快樂。𠊎兜大大有快樂，因為𠊎兜有耶穌，有上帝。今下𠊎禱告分攏總若个子女，只有問題个，無得到開心个，無得到快樂个，這下佢生活中裡面有生死有問題，𠊎禱告分佢，在耶穌基督个名，一切个痛苦，一切个問題，耶穌基督个看開，這个病痛，主耶穌个看開，透過這个鞭傷，這个病得好，這个病得好，這个身體得健康。在耶穌基督个名，得到這个神蹟。感謝你，主耶穌，你做神蹟分𠊎攏總若个子女。今當晝，攏總若个子女，得到若个福氣，得到若个神蹟，得到若个健康，得到若个平安，拍手分主耶穌。感謝你，主耶穌，你牽帶這个聚會到這位置，但係若个開心，若个快樂，永久就在𠊎兜儕个心中裡底。𠊎兜得到若个力量，得到若最好个恩典。今日當𠊎兜愛轉，𠊎相信耶穌基督聖靈有同𠊎兜同在。兄弟姊妹，雙手擎䟘來，自家來接上帝个福氣，佢个最好个平安快樂充滿了自家个心中。 阿門。 主耶穌惜自家，佢做出一个惜分自家看，佢死佢復活，使到每隻相信佢儕得到永久个生命。聖靈佢忠心有牽帶自家，有佢个同在，從這下到永久永久，帶自家去得勝个路。在耶穌基督个名，𠊎兜儕禱告，𠊎兜儕感恩，相信儕齊齊來講，阿門。上帝祝福大家，大家下後生人个孫子可以喊佢來參加6點半个聚會。韶早9點加6點，兄弟姊妹愛來參加這个禮拜个聚會，可以來啊，可以，後背係愛在這阿聲，後背阿聲。上帝祝福大家。